ต่าย ปี๋กระต่ายนะครับ นี่เป๋นลายปี๋กระต่าย วรรณประเวศ คณะศรัทธาตี้อยู่บ้าน คนใดเกิดปี๋กระต่าย ก็ตั้งใจ๋นะ นบน้อมบุญและกุศลนะครับ ปี๋กระต่าย เรียนเชิญครับ ศรัทธาตี้อยู่นั่งในซุ้ม ต๋อนนี้พระคุณเจ้าก็ขึ้นธรรมาสน์แล้วนะครับ พระสมุห์นิชวัฒน์ ญาณโสภโณนะครับ วัดเมืองขอนนะครับ เมตต๋า เมืองขอนครับ ครับผม มาแล้ว เรียนเจิญคุณแม่ติดเตียน จุดเทียนส่องธรรมนะครับ เทียนอยู่ข้างนี้ สุมาเต๊อะครับผม เอาเทียนเล่มนี้ คุณแม่จุดเทียนส่องธรรม จุดบนนั้นเลยครับ ธรรมาสน์ หน้าธรรมาสน์นะครับ บัดนี้ลั่นก๊อง จุมนุมเตพเตวาอาฮักษ์วรรณประเวศกั๋นถ้วน บัดนี้พระคุณเจ้าก็ได้เมตต๋าขึ้นสู่ธรรมาสน์แล้ว ยกเอาคุณพระรัตนตรัย คุณพระพุทธนึ่ง คุณพระธรรมนึ่ง คุณพระสังฆะนึ่ง ยกอันเป๋นมังคละมงคลสืบไป ณ บัดนี้ สาธุ สาธุ โอกาสะสิริยาเลย ก็มาล่วงล้ำฟ้าปุ้นจากกี่ฟ้า ซ้ำมาส่งโลกลาจมปูต้าวปองทรัตพญามาหลายจาน ได้แต่งว่าไว้แล้ว อย่าได้เรื่องหลายประก๋าน ยังสัตตมหาตาน บัดนี้ขอนิมนต์ลูกศิษย์พระมุนีตนวิเศษ เตสนาธรรมวรรณประเวศ ผูดแก่ผู้ข้าตังหลาย อันนั่งถ้าคอยฟัง ธัมมัง ธัมมัง อาราธนัง กะโรมะ พุทธปูจา มหาเตจะวันโต ธัมมปูจา มหาปัญญวันโต สังฆปูชา มหาโภควโห ติโลกนาถัง อภิปูชยามิ ข้าพเจ้าขอนอบน้อมแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้า พระปัจเจกพุทธเจ้า พระธรรม และพระอริยสงฆ์เจ้าตังหลาย ขอถวายความเคารพในร่มบารมีธรรม พระเดชพระคุณหลวงพ่อ พระธรรมเสนาบดีรองเจ้าคณะภาค 7 เป๋นต้นเป๋นประธาน ในเมตตาธรรมท่านอาจารย์พระเดชพระคุณท่านเจ้าคุณอาจารย์พระสิทธิวชิรานุกูล หลวงพ่อรองเจ้าคณะอำเภอเมืองเจียงใหม่ ในเมตตาท่านอาจารย์ท่านพระครูไพบูลย์เจติยานุรักษ์ ด็อกเตอร์ เป๋นต้นเป๋นประธาน ขอเจริญพรมายังคณะศรัทธาสาธุชนทุกท่าน ตี้ได้สดับรับฟังพระสัทธรรมเตสนาในวันนี้ ซึ่งกัณฑ์นี้นั้นเป๋นกัณฑ์วรรณประเวศ กัณฑ์ผูกถ้วนตี้สี่ มีพระคาถาว่าไว้จ๋ำนวน 57 พระคาถา เป๋นธรรมสืบโหราชะตาของผู้ตี้เกิดปี๋กระต่าย เพราะฉะนั้นญาติโยมท่านไหนตี้เกิดปี๋กระต่ายก็ขอได้ตั้งจิตตั้งใจ๋ สดับรับฟังพระธรรมเตสนาเป๋นลำดับต่อไป ณ บัดนี้ นะมะ มิ ศีลาส อะหัง วันตามิ ใส่เกล้า ไหว้พระติรั รัตนตรัยแก้วสิ่งศั องค์ อาจจะหื้อสมดังความประสงค์ของมหามูลศรัทธาหนุ่มเฒ่า พวกข้าอาตมาหม้อน้อยนี้ จะขอเจิญ เหล่าเตพเตวดาเจ้าตังหลาย แห่งห้องอันสกลตั๋วเมืองคนโลกกว้าง อันฮักษายังมูลศรัทธาเจ้า เจ้า จุหนอคนคน เตวดาเจ้าต๋นฮักษายังป่าไม้แห่งห้องหนอไพรส ฮักษาเมืองคน วัดโลกโมลี ต๋นตี้ฮักษา ยังวัดวาศาสนา ณ ตี้นี้ดังอั้น ขอจงได้มาปัตตา อนุโมทนาบุญกุศลนี้ ตี้เหล่าสมณะศรัทธาและมหามูลศรัทธาหนุ่มเฒ่า ได้ร่วมกั๋นกระทำมา จึงได้มาร่วม มาร่วมยกมือไหว้สา ส่งสักการะปู๋จา กุศลใหญ่น้อยตี้ลูกหลาน เหล่าสมณะศรัทธาและมูลศรัทธากู้คน จักสร้างกุศลสืบไว้ไปหน้าจู้คนก็มีด้วยประก๋านดังกล่าวมานี้แลนา อัญเจิญดอยสุเตพเจ้า เจดีย์ พระเสตังคามณี โลกไหว้พระพุทธสิงห์เรือรังสี ควรก้าเมืองเหย ขอจุ่งมาอภิบาลใกล้ อยู่ด้วยสวัสดี จะอยู่ใจ๋โจกจัง มงคล สุภเลิกษ์มหาผลยิ่งแล้ว ลาภะจุ่งมาดล ต้านตังหลายเอ๋ย สุขเกษมผ่องแผ้ว ยิ่งด้วยลาภะ า วรรณะผ่องโสภาเลิศล้วน พละก๋ำลังถ้วน ปราบได้หมู่ภัยมารเดิน นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เต ปันติ ปันเต อังคาจันเต มนุสเส ทิสวา คุหิง วา กะตา ปัมภะโต ติ ปุจฉันติ ติ ลำดับธรรมเตสนา มาส่วนว่ามหากัสสันทราตังสี่ต๋นก็เอากั๋นออกจากพรากเมืองไป หันคนตังหลายไปนา จึงถามว่า ดูราเปื้อนตังหลาย เขาวงกตปัมพันตา กิริ มีตี้ใดนั้นจา มนุสสา คนตังหลาย กดแขวดหมายฮู้ว่า เจ้าพญาเวสสันดรา เจียรจากพรากเมืองมา จึงยอหัตถะมือขึ้นไหว้ว่า เตวะ ข้าแด่พระแก่นไท้ผู้มี เขาวงกตกิริมีในตี้ไก๋นักแลว่าอั้น เต ตาละกา อันว่าเจ้าจารีและนางกัณหา ตังกู้หันดอกไม้และลูกไม้อันตั้งอยู่สองตราบข้างตางไป ก็มีใจ๋ใค่ได้ จึงร้องไห้วอนขอ ลุกขเตวดาก็อินดูสองแก่นไท้ จึงหื้อกิ่งไม้อ่อนน้อมก้อมลงมา ปอยอหัตถายุบถือเอาได้ มหาสัตว์เจ้าก็บิดเอาดอกไม้และลูกไม้โลก สองแก่นไท้เฮารา ส่วนว่านางราชมาทีต๋นทรงอิทธิลักษณะถ้วน บ่ได้หย่อนหันกิ่งไม้ผ่อน ก็มาบังเกิดสาธุการไม้อ่อนน้อมก้อมลงมา ปุณณะอัศจรรย์ล้ำเลิศ อโห วะตะ โอยหนอ ด้วยมีแต๊และไม้ตังหลาย อันหาจิตใจ๋บ่ได้อาศัยเซิ่งอันไห้แห่งกุมาร ก็มาบันดาลอ่อนน้อมก้อมลงมา ก็ด้วยอานุภาวะแห่งพญาเจ้าจอมเจื้องเงาราชาอัศจรรย์อันนี้นา บ่เกยมีมาก่อน ขนหัวปองสยองเส้นขนลุกเกิดมีในโลกนี้แลว่าดังอั้น อันว่าพระมหาสัตว์เจ้าก็เตียวไต่ไปยังมีดอยอันนึ่งจื้อว่าสุวรรณคีรี มีแม่น้ำจื้อว่าโกนติมารา มีปายหน้าได้ 5 โยชน์กะนานา ยังมีบ้านพราหมณ์จื้อว่า นาลีดันตะกามเป๋นสถานยังนั้นไส้ มาตราวัดได้ 30 โยจนะกะนานา เตวดาก็มาย่อหนตางสี่ต๋น จึงเดินหนมาเถิงมาตูตรกกรบ่อนนอนเก่า ตังไปวันเดียวก็มารอด เจ้าตังหลายสี่ยอดกษัตริย์ก็ไปรอดมาตูตรประเทศอันอยู่ในขงเขตเจตราชปุรี อันอุดมสมฤทธิโดยหมู่คนอันมาก ดาษเต๋มไปด้วยบ้านใหญ่น้อยเหลือประมาณ บรมวลโดย จิ๊นป๋าและอาหารข้าวเหล้า พระมหาสัตว์เจ้าก็บ่เข้าสู่เวียงใจ๋ ยังอยู่ในศาลาตี้ใก้ประตู๋เวียงตี้นั้นแล ส่วนว่านางราชมดีก็ปัดฝุ่นผงธุลีอันติดปาตะตังโก แห่งพระอยู่เหนือหัว จึงคะนึงใจ๋ว่า กูจักหื้อคนตังหลายฮู้เหตุอันพญาเวสสันดรเข้ามาแต่เต๊อะ ว่าอั้นนางก็ไปยืนอยู่ตี้ใก้ประตู๋ศาลา อันว่าญิงเจ้าเจตราชหันนางนาฏราชมดีผู้มีลักษณะงามดีจุแง่ ก็เข้ามาแห่ห้อมเป๋นบริวาร ก็กล่าวโวหารต๋ามข่าว ข้าแต่แม่เจ้าเตวี เจ้าเกยอยู่ดีสุขมาก บ่ตุ๊กข์ยากโดยอันใด เกยไปไหนด้วยยวายาน บ่พรากสีวิกายกำหากนำไป บัดนี้เจ้ามาเดินตางไก๋ในป่า เจ้ามาตี้นี้โดยเหตุใดจา มนุสสา อันว่าคนตังหลายมวลมาก ก็เข้าลีลาศไปสู่ยังตี้อยู่เต้าพญาเจตรัฐะ บอกกิริยาอันมาแห่งเวสสันดรเจ้า แก่พญาเจตราชตังหลาย ได้ยินคนมาบอกกล่าวฮู้ข่าวอันมาแห่งพญาเวสสันดรแก่นได้ เขาก็ร้องร่ำไห้ไปมา ก็เข้ามาสู่ศาลา ต้านเต้าร้องไห้กล่าวว่าสลาย ว่าข้าแต่สมมติเตวราชตังประชาไพราชบ่มี พยาธิโรคาบ่โศกาเดือดร้อนบ่ตุ๊กข์ อันจะเลิศจมลี้ป๊นมาก จักมาหากล่วงหลายไปในตี้ใด ก็ย่อมติดต๋ามไปบ่พราก สันใดจึงได้จากเมืองมา อันจะลือพระมหาสัตว์เจ้าจักบอกเหตุอันมาแก่พญาเจ้าเจตราช ว่าดูราเปื้อนเจ้าตังหลาย เฮาอยู่ในเมืองสุขมาก บ่ตกยากอันใด บ่มีภัยอาพาธ บ่มีพยาธิกังวล กับตังต๋นปิตาธิราชตังประชาราษฎร์ 4 ปี๋ ด้วยมีแต่เฮาหื้อจ้างมงคลตั๋วประเสริฐงามล้ำเลิศหลายล้ำ ตานแก่พราหมณ์กลิงคราชเจ้าเมืองเขา อำนาจโกธาขับเล่าลา เออ ไก๋ ไก๋กาออกจากปากพรากเมืองมา เฮาจักปากั๋นไปอยู่ตี้เขาวงกตกู้เสือสิงห์ปู๊นแล ตี้นั้นเต๊าพญาเกตราชจึงโอกาสกำงาม ว่าข้าแต่มหาราชเจ้า เจ้ามาแล้วโดยดี บ่มีอันมารอนนาร้าย ขอเจ้าอย่าได้ใค่หนีไก๋ จุ่งอยู่ในเมืองเกตราช เสวยอำนาจเมืองมนเป๋นเต้าคน ต๋นใหญ่แห่งเจ้าไพร่เจ้าเฮา เจ้าจักบรรเทาตุ๊กข์ร้อน บ่โศกคอนโศกา กิ๋นป๋าอาหารมีมาก น้ำเพิ่งน้ำมินหากเหลือไหล เจิญอยู่สบายเต๊อะเจ้า ขอเจิญเข้าสู่เวียงใจ๋แด่เต๊อะ เวสสันตโร อาหะ พญาเวสสันตรเจ้าจึงกล่าวว่า ดูราเจ้าตังหลาย สิ่งอันใดมวลมากอันเจ้าหากนำมา เฮาก็ฮับเอามาแต่แรก เป๋นของแขกปู๋จา พระปิตาธิราชขับเฮากาดเมืองมา เฮาจักไปอยู่วงกตพระปตาจะแล ตูตังหลายตังสี่ควรไปอยู่ตี้แดนใด เจ้าตังหลายจุ่งหื้อโอกาสเต๊าพญาเกตราช มีโอกาสกำจ๋า ว่าพระราชาจุ่งโอกาส ผู้ข้าจักไปขออนุญาตเซิ่งพระปิตาธิราชสัญชัย เมื่อได้คนใจ๊ไปตันมา ขอพระราชาอย่าไปสู่ตี้อื่น เจ้าเกตราชจักจมจื้นโสมนัสสา จึงปากั๋นมาหลิ่งน้อมแวดล้อมเป๋นบริวาร เจ้าจักเดินจ๋อนไปสู่เมืองเกตุตราช อันเป๋นเจ้าอาวาส 4 ปี๋ ดังเก่าดีหลีแลนา มหาสัตโต มหาสัตว์เจ้าจึงได้ยินเต๊าพญากล่าวกำงาม เจ้าบ่อาจจักต๋ามใจ๋ได้เต้าเถิง กล่าวไขจ๋าว่า ดูราเปื้อนเจ้าเฮาตังหลาย เฮาบ่ควรขวายเป๋นใหญ่เป๋นเจ้าแก่ไพร่ประชา เป๋นเต๊าพญาสอนประชาราษฎร์เจ้า 4 ปี๋ ขับเฮากาดจากเมืองมา ผิว่าเฮาอยู่เสวยราชเจ้า 4 ปี๋ เสนาอามาตย์และปโรหิตา จักติเตียนติดต๋ามมาเกียรติใหญ่ จักได้ผิดเถียงกั๋น กำเดือดนั้นจักมีมาก กำอันนั้นหากบ่เปิงใจ๋เฮา เฮาจักเอากั๋นไปสู่ยังตี้อยู่ดอยเขาวงกตปู๊นจะแล ตี้นั้นเต๊าพญาเกตราช ได้ยินโอกาสกำจ๋าแห่งพญาเวสสันตรเป๋นเจ้า เขากระตำก๋านปู๋จา เต๊าพญาตังหลาย 60,000 ต๋น ก็ส่งหน่อทศพลแก่นได้ เสี้ยงหนตางใด 10 โยจนาคณนา ก็อยู่ในป่าหิมพานต์ตี้นั้นก็มีแล เอวัง วุตเต เต้าพญาเจตราช กันว่าโอกาสเก่าหนตางอันไก๋มาตราว่าได้ 10 โยชนา เป๋นมหาสัตว์เจ้า เขาก็ร่ำเปิงในใจ๋ว่า ข้าศึกผู้ใดจะได้โอกาสกระตำร้ายแก่เจ้าราชสีห์ตน คือเป๋นอันตรายต๋ายกว่า เขาก็ตั้งลูกพรานป่า จื้อว่าเจตบุตร อันสั่งสอนดีตั้งไว้หื้อฮักษาประตู๋ป่าหิมพานต์ ว่าต้านจุ่งพิจารณาในก๋านนอก คนเข้าออกไปมา ต้านจุ่งฮักษาอยู่เฝ้า อย่าหื้อเป๋นตุ๊กข์โศกเศร้าแก่เจ้าเวสสันดรแต่เต๊อะ ว่าอั้นแล้ว ก็คืนสู่ยังตี้อยู่แห่งต๋นวันนั้นแล เวสสันตโรปิ ส่วนว่าพญาเวสสันตราช กับนางพญาราชราชา กันไปรอดเขาคันธมาตนาแล้ว ต๋นแก้วก็อยู่ตี้นั้นเตี้ยงคืนนึ่ง วันพูกเจ๊าก็เข้าจำเพาะหน้าสู่หนเหนือ ก็ไปโดยเขาวิปุลา ตี้นั้นก็ไปเถิงแม่น้ำเหตุมดี ยามเมื่อสุริยะรังสีแดดฮ้อนกล้า เจ้าก็ปากั๋นมานั่งตี้ใก้ฝั่งนาที มีใจ๋ยินดียิ่งล้ำ ก็เสวยข้าวน้ำโภชนาหาร มีรสหวานอันพรานป่าหาหื้อ แล้วเจ้าก็เงอปิ่นคำแก่พรานป่านั้นแล้ว ก็อาบองค์สรงเกศแล้วก็ดื่มน้ำอิ่มเปียงใจ๋ ความร้อนกระหายดับกว่า เจ้าก็เข้าเถิงป่าไม้ เถิงเก๊าไม้นิโครธอันใหญ่อันตั้งอยู่จอมดอย ตัสมิง ขะเณ ยามนั้นพญาอินตาต๋นวิเศษ ฮู้แจ้งเหตุว่าพญาเวสสันดร ได้เตียวจรยากไร้เข้าสู่ป่าไม้หิมพานต์ พระองค์ก๋านต๋นเป๋นใหญ่ จึงรีบได้พิจารณา คันอินตาร่ำเปิงสันนี้แล้ว ต๋นแก้วก็หามายังวิสุกรรมเตวบุตรต๋นวิเศษเจ้า จงมาเนรมิตเปตลงสู่คงเขตเมืองคน เนรมิตอาสรมบทตี้อยู่อันควรกู้สนุกใจ๋ ในประเทศต้องห้องเขตเขาวงกตแล้ว จงมาแต่เต๊อะ โส สาธุติ สัมปจิจจาสิตัว วิสุกรรมเตวบุตรต๋นใจ๋กว้าง ก็ฮับเอากำอ้างแห่งอินตา ก็มาเนรมิตศาลาตังกู้ หื้อเป๋นตี้อยู่เมื่อวันและคืน แล้วเขียนหนังสือไว้ ว่าผู้คนใดใค่บวชทรงผนวชเป๋นฤๅษี จุ่งเอาบริขารผงนี้แล้ว จุ่งบวชสร้างผนวชแสวงผลองอาจกว่าคัปผี วิสัตว์ร้ายหื้อหลีกย้ายหนีไก๋ เนื้อและนกตังหลาย สังเสริฐอันมีเสียงเปริดเปิงกั๋ว ก็เอาตั๋ว หลีกผลีกหนีไก๋ ก็กลับไปสู่ยังตี้อยู่แห่งต๋นวันนั้นแล มหาสัตโต อันว่ามหาสัตว์เจ้า ก็เข้าไปโดยหนตางเตียวปอผู้เดียว เตียวไต่ไต่เข้าเฮือนห้องได้ ราชปุตตา เข้าไปสู่บรรณศาลานั้นแล้ว ต๋นแก้วจึงร่ำเปิงใจ๋ว่า ตี้นี้เป๋นตี้หาอาศัยแห่งนักบวชสร้างผนวชภาวนา เจ้าก็ไขประตู๋ศาลา เข้าสู่ในแก้วกู่ภายใน ก็เล็งหันไป อันหนังสืออันต้านวิสุกรรม เขียนไว้เต๊าไท้ลวดยินดี ว่าคนนี้มาอยู่ในป่าอินตา เจ้าฟ้าหากฮู้ตัน เต๊าหันกูจักตกยากลำบาก โดยภาวนา จึงหื้อวิสุกรรมมาสร้างแต่ง ยังแห่งห้องบรรณศาลามีจะแลว่าอั้นแล้ว ก็เข้าไปสู่บรรณศาลา เอาเพศเป๋นตาปสารสินีจื้นจ้อย แล้วก็หื้อกุมารน้อยตังสององค์ ทรงต๋นเป๋นนักบวชสร้างผนวชเป๋นจี ขัตติยฤๅษี ป้อแม่ลูกเต้าก็อยู่ในห้องเขตต้องเข้า ประมาณว่าได้ นานนับได้ 7 เดือนก็มีโดย พากั๋นมานี้แลนา นา ขอเอาพระพุทโธเป๋นตี้จั้ง เป๋นสรณะตี้เปิ้งก่อนสิ่งใดนา อาจจักแล้วสมดังกำปรารถนา ของมหามูลศรัทธาหนุ่มเฒ่า แม้นว่าจักปรารถนาสิ่งใดนั้นนาเล่า ขอหื้อสมดังกำปรารถนาเจ้าจุ๊หนอ ขอ คน แม้นว่าบุญกุศลเยื่องนี้มีมากมายสกุล ขอผลบุญแผ่ผายใหญ่กว้าง ไปเถิงเหล่าพรหมเตพเตวดาตัง อันสถิตอยู่กู้วิมานบน ขออุทิศบุญกุศล ไปรอดไปโดน ปิตามาตาแห่งผู้ข้า อันไปสู่ปรโลกไปนาจุหนอ คน คน ขอต้านตังหลายจุต๋นจุคนนาคน ได้ฮับกุศลมั่งมูลตูนาเต้า เหมือนกั๋นจุคน คนก็มีวันนั้นแลนา วันนา ภเวสนากันตัง นิฏฐิตัง กิริยาสังวรรณนา จังเหตุวรรณประเวทอันประดับประดาไปโดยคาถาว่าได้ 57 พระคาถา นิฏฐิตา บังคมสมเร็จเสด็จ สาธุ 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 ป้อแม่ปี้น้องศรัทธาทุกท่าน วรรณประเวท 57 พระคาถา พระธาตุประจ๋ำปี๋เกิด คือพระธาตุแจ้แห้ง อำเภอ จังหวัดน่าน คนเกิดปี๋กระต่าย ป้อแม่ศรัทธาทุกท่าน วันนี้เทศน์มหาชาติ คือก๋านสืบชะโหชะตาราศีปี๋เกิด ตั้งแต่ชวด ฉลู ขาน เถาะ มะโรง มะเสง มะเมีย มะ ชวด ฉลู ขาน เถาะ มะโรง มะเสง มะเมีย มะแม วอก ระกา จอกุด เรียนเชิญเลยนะครับ คุณแม่ตี้เกิดปี๋กระต่าย ขึ้นประเคนไทยธรรม ศรัทธาตี้อยู่บ้าน ก็ตั้งใจ๋ฮับศีลฮับปอนมงคลได้เกิดบูชาชะตาปี๋กระต่าย หยาดน้ำหมายตานอุทิศส่วนบุญส่วนกุศล ณ ก๋านบัดนี้สืบไป นิมนต์ครับ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา เอวัง โหนตุ ดีและ อันจะในวันนี้ก็หากเป๋นวันดี สิริสุภมังคละอันผาเสริฐล้ำเลิศยิ่งกว่าวันตังหลาย เหตุว่าเป๋นวันประเวณีเดือนยี่เป็งมาจุจอดรอดเติงเถิง บัดนี้หมายมีสมณะศรัทธาและมหามูลศรัทธาตังสองเบื้องเฟื่องฝ่ายต่างก็ได้สรณงคงควายตกแต่งแป๋งบำน้อมมายัง มาตุปะบุปผาราชาดวงดอกข้าวตอกดอกไม้และลำเตียน ได้อาราธนาตนตั๋วแห่งอาตมามาเป๋นองค์ธรรมกติกาเตสนาธรรม เนื่องในประเพณีตั้งธรรมหลวงเตศน์มหาชาติ ณ วัดโลกโมลี ตำบลสีภูมิ อำเภอเมืองเจียงใหม่ ณ ตี้นี่ วาสนี้แต๊ดีหลีก็เตสนาธรรม ก๋านวรรณประเวศจบบ่ละมวลไปแล้ว บ่เต้าแต่นั้นยังมีจตุปัจจัยไตยวัตถุตานตังหลายมวลฝูงนี้มาทาปนะถวายเป๋นตาน เพื่อจักได้อุทิศส่วนกุศลบุญตานตังหลายมวลฝูงนี้ไว้เป๋นส่วนๆ จักได้อุทิศไปหายังเตวบุตรเตวดา แม่ธรณีเจ้าตี้อันฮักษาตนตั๋วก็ดี เตวบุตรเตวดาอันฮักษาบ้านจองหอเฮือนไฮ่นากามเขตก็ดี วาสนี้แต๊ดีหลีจะอุทิศไปหายังบรรพบุรุษอันมีปิตามารดาป้อแม่ญาติปี้น้องผู้ปัตตาอนุโมทนาได้ฮับทราบฮับฮู้ได้กิ๋นได้บริโภคบรมเจ้า ขอได้เป๋นข้าวงายเถิงเติงมาขวาย ได้เป๋นตังแผ่นเสื้อแผ่นผ้า คันว่าไปเถิงมาลูนมาล่า จุ่งได้กลับก๋ายเป๋นข้าวติ๊บน้ำติ๊บสิบประก๋าน หื้อได้กิ๋นได้บริโภคไปจุมื้อจุวัน ไปจุขาบจุยาม ไปจ้วยอุ้มโปกโยกย้ายกดข้าวดวงวิญญาณ หื้อได้ป๊นเสียยังตี้ยาก หื้อได้พรากเสียยังตี้ตุ๊กข์ หื้อได้เถิงสุขเตี้ยงแต๊ดีหลี คืออมตะมหานิรปานนั้นจุ่งจักมีส่วนนึ่งจะอุทิศไปหายังเจ้ากรรมและนายเวร แม่นว่าต้านตังหลายได้ประมาทกรรมต่อเจ้ากรรมและนายเวร ด้วยกายกรรม วจีกรรม มโนกรรม ล้ำกว่ากรรมตังสาม มีอินทรีย์ตังหก อิริยาบถตังสี่ ฮู้แจ้งถี่หลอนว่าได้กระตำ บ่ฮู้แจ้งถี่หลอนว่าได้กระตำ เปื้อหื้อได้เป๋นโต้ษเป๋นบาป เป๋นเวรเป๋นกรรม จะขอหื้อเจ้ากรรมนายเวรได้โปรดอโหสิกรรม หื้อได้เป๋นนิวรณธรรม กรรมอันแก่นกล้า จะกำราบไปสู่เสียยังจั๊นฟ้า และนิรปานนั้นจุ่งจักมี ภวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 อิทัง ทานะกัมมัง นิพพานัง ปัจจะโย โหนตุ โน นิจจัง อิทัง สีละกัมมัง นิพพานะปัจจะโย โหนตุ โน นิจจัง อิทัง ภาวะนะกัมมัง นิพพานะปัจจะโย โหนตุ โน นิจจัง ในนามคณะกรรมการขอขอบคุณนะครับ พระสมุห์นิชวัฒน์ ญาณโสภโณ วัดเมือง